แล้วออกใหม่ 15 ค่ำ เดือน 4 เป็นมื้อตักบาตรถวายทานเด้อ เพิ่นตั้งเอาพี่น้องเนาะ เพิ่นบ่ได้บิณฑบาตอยู่บ้านน้องบัวไซ ตั้งใส่โต๊ะแบบนี้ แล้วก็ให้แม่ออกพ่อออกมาบิณฑบาตเนี่ยเนาะ ให้ใส่ ทำบุญนำทานนำกัน มื้อใดก็มาโต๊ะมาแต่งนำกันเลยจ้ะ มื้อนี้พวกเฮาก็สิรวมเข้า ไอ้ อยู่ไสเลย เซ็กคือมืดแท้ดิ มืดบ่ อย่านั่งอยู่เลย นั่งอยู่เลย เอา หยังอะ ฮะ หยัง โอ้ย อ้าว พี่น้องเอ้ย สุขสันต์วันวาเลนไทน์เด้อ ย้อนหลังบ่ ย้อนหลัง ผ่านไปแล้วสองมื้อเนาะ มื้อนี้ที่ 16 แล้วพี่น้องเนาะ ใส่บาตรใส่พี่น้องเด้อ มันสะท้อนแสงพี่น้อง พี่น้องเนาะ บรรยากาศอยู่วัด สบายดีเด้อ นั่งอยู่นอกพี่น้องเนาะ อยู่ทางในก็มีคนให้หัวใจ ขนม แต่ว่าบ่มีติบข้าวพี่น้องเนาะ ติบข้าว ดอกไม้บ่มี ออกมาแบบสายฟ้าแลบพี่น้องเอ้ย มามื้อนี้เกือบบ่ทัน เดี๋ยวจั่งว่ากันพี่น้องเนาะ ไป และเบิ่งบรรยากาศคร่าวๆ อ้าว พี่น้องเอ้ยเนาะ ตอนนี้ก็กำลังใส่ซาเบลพี่น้องเอ้ย เพิ่น น้องปัดสายใส่แล้วแล้ว คนต่อ มื้อวันที่ 2 ตั้ง วันที่ 3 ใส่บาตร คือเป็นมื้อออกใหม่ 14 ค่ำเดือน 4 เป็นมื้อตั้ง แล้วออกใหม่ 15 ค่ำเดือน 4 เป็นมื้อตักบาตรถวายทานเด้อ เพิ่นตั้งเอาพี่น้องเนาะ เพิ่นบ่ได้บิณฑบาตอยู่บ้านหนองบัวไซ ตั้งใส่โต๊ะแบบนี้ แล้วก็ให้แม่ออกพ่อออกมาบิณฑบาตเนี่ยเนาะ ให้ใส่ ส่งบุญนำพานำกัน มื้อใดก็มาโต๊ะมาแต่งนำกันอยู่ มื้อนี้พวกเฮาก็สิรวมเฒ่าแก่การจัดตั้งภายในสามบ้านในการวางทิศทางในการ ข้าพเจ้าเองก็เป็นผู้บริสุทธิ์ใจ พอบ่ พออยู่บ่ขนม ได้ต่อยอดมา 60 กว่าล้านแล้ว เพิ่นตื่นเต้นนะ ภายใน 5-6 มื้อได้ไปกันไกลกันอยู่แล้ว แล้วก็ไปทางโทรศัพท์ บ่ได้ไป ยังบ่ได้เลิกมัน ยังบ่ทันได้ลงเลิกกับกัน ทุกคนน้องจะไปทางโทรศัพท์เลย คนพี่น้องเนาะ ยาวเหยียดหลาย วันที่ 2 เนี่ย แยกมันมาเป็นคนว่า บรรยากาศใส่บาตรตอนเช้ามื้อนี้เนาะ เก็บภาพให้พี่น้องเบิ่งหน่อยหนึ่ง อ้าว โอเคพี่น้องเนาะ หลังจากลงไปใส่บาตรหยาดน้ำแล้วก็ขึ้นมาเฮือนพี่น้องเอ้ย โอ้ยเนาะ ลงใส่บาตรแบบสายฟ้าแลบมื้อนี้เนาะ ทางน้องบัดไซทีแรกก็ว่าสิบ่ได้ลงพี่น้องเอ้ย เพราะว่าลืมซื้อขนมพี่น้องเอ้ย ไปซื้อขนม ลุกขึ้นมาตื่นสวยแน่มื้อนี้ที่จนลืมว่าวันศีลนะพี่น้องเอ้ย พอดีแม่แชทเข้าไปเบิ่งแชทแม่ แม่ส่งมาบอกว่าวันศีล เพิ่นบอกอยู่เมื่อคืนนี่แต่ก็ลืม พอดีทางซาวเบลเพิ่นนั่น ทีแรกก็ไปเวียกอะบ่ แม่น กำลังสิไปเวียกแล้ว เพราะว่าหยังเกาะ เมื่อวานนี้ขออันวันหยุดชดเชยนำเพิ่น เพิ่นว่าบ่ได้ มีคนพักแล้ว โดย แล้วบัดนี้พอดีไปฮอดบริษัทเนาะ อันเพิ่นไปเบิ่งแชทนะ ผู้ที่แบบเพิ่นลาก่อนล่วงหน้านะ เพิ่นลาเป็นมื้ออื่นแทน แต่มื้อนี้พอดีน้องไปฮอดบริษัทเลยแล้วเนาะ กำลังสิสแกนลายนิ้วมือเข้าเวียกนั่นแหละ และเอื้อยเพิ่นเห็นนะว่า เอ้ย มื้อนี้อันหยังเกาะ ผู้เพิ่นอยากพักหา เพิ่นเปลี่ยนเป็นพักมื้ออื่นเด้อว่ะ ก็เลยแบบ ถ้าน้องอยากพักหา น้องไปพัก น้องพักเลยก็ได้มื้อนี้หั้นนะ ก็เลยได้ออกมา แล้วก็ใส่บาตรแบบปุ๊บปั๊บเลยมื้อนี้ ก็เลยว่าใส่ชุดแบบอัน นั่นเลย ยูนิฟอร์มบริษัทเลย ชุดบริษัทเลยพี่น้อง สิ้นก็ใส่สิ้นแม่ย่าอีก สิ้นก็แม่น เอาสิ้นแม่น้องบัดไซมาใส่พี่น้องเอ้ยเนาะ เพราะว่าบ่ได้เตรียมหยังกันมาเลยหั้นแหละ ว่าง่ายๆ ก็แบบพระสายฟ้าแลบก็แม่น ลงแบบพร้าวเลยพี่น้องเอ้ย ลงไปก็ได้ มาแบบฟ้าวนี่ก็ ตอนมาก็ทันแต่งหัวหน้าซ้ำ มาแล้วก็ปุ๊บปั๊บปุ๊บปั๊บ แล้วก็ออกไปกันเลย โดย พี่น้องเนาะ เดี๋ยวว่ากัน ถ้าสิไปเวียกทางงานทางใดไม่ได้ก็ได้ แม่น จะสิได้ไปหรือบ่ทางนั้นก็ได้พี่น้องเนาะ เดี๋ยวจั่งเบิ่ง เคลียร์เวียกเคลียร์งานก็ยังคาเวียกพี่น้องเอ้ย มื้อนี้เนาะ วันศีลแน่ ไปซะ เข้าไปหานั่งพักผ่อนอยู่ในก่อน กินน้ำพี่น้องเนาะ ทางน้องๆ ก็ไปโรงเรียนหมดแล้วพี่น้องเอ้ย เอาไปนั่งถ่าผู้ก็ได้ เสื้อผู้ก็ได้ ถ่านั่นแหละ ปะไว้นั่นแหละ ฟันก็ได้ อันนึง เอา สบายดีก่อน ไหน อยู่ไสเลย เช็คคือมืดแท้ดิ มืดบ่ นั่งอยู่เลย นั่งอยู่เลย เอา หยังอะ ฮะ หยัง โอ้ย อ้าว พี่น้องเอ้ย สุขสันต์วันวาเลนไทน์เด้อ ย้อนหลังวะ ย้อนหลัง ผ่านไปแล้วสองมื้อเนาะ มื้อนี้ที่ 16 แล้วพี่น้องเนาะ เบิ่ง ได้ไปก่อน เดี๋ยวมื้อนี้ ใส่ เอา เซอร์ไพรส์ ย้อนหลังวันวาเลนไทน์พี่น้องเอ้ยเนาะ ผ่านไปสองมื้อ แต่ก็บ่เป็นหยัง ยังอยู่ในเดือนอันกุมภาอยู่ 14 กุมภา มื้อนี้ 16 กุมภาพี่น้องเนาะ ไปซื้อมาตอนใด ไปซื้อมาตอน บ่ได้ซื้อ เศษเนาะ เศษเฮา เก่ง เก็บเอาในแถววัดกินนี่ อ๋อ เก็บเอาในแถววัดว่า เดี๋ยวไผสิไปมี ไผสิไปถิ่มไว้แถววัดเนาะ มานำกันอยู่กินก็ได้ เนาะ เพราะมื้อวันที่ 14 น้องปัดไซบ่ได้เอาให้เพิ่นพี่น้องเอ้ย 15 มื้อวานนี้ก็ว่าสิเอาให้ แต่ว่าไปนำกันเบิดมื้อพี่น้องเนาะ จักสิให้ตอนใด ก็เลยว่าทีแรกว่ามื้อแลงพู้นแหละว่า เทื่อเพิ่นมาแต่เวียกแต่งานพู้นแหละ จั่งว่าสิให้ เบิ่งใส่ขากล้องก่อน นั่งก่อนจักหน่อยหนึ่งพี่น้องเนาะ เอามาพี่น้อง เปลี่ยนมุมกล้องก่อน เราบ่อยากแจ้ง แจ้ง อ่ะ โอเคแล้ว นี่ไง ไปเพิ่นสิตื่นตัวจริง อ้าว สบายดีเด้อพี่น้องเด้อ สบายดี สบายดีพี่น้อง เอฟซี กัน ในวันที่ 16 มื้อนี้พี่น้องเนาะ แม่น พอดีว่าหลังจากที่ขึ้นมาแต่ใส่บาตรหยาดน้ำพี่น้องเอ้ย ก็นี่แหละ เซอร์ไพรส์เพิ่นพี่น้องเอ้ยเนาะ เซอร์ไพรส์ย้อนหลังก็ว่าแม่น มันตัดไปจ้ะ บ่ เซอร์ไพรส์ย้อนหลังก็ว่าแม่นพี่น้องเนาะ เพราะว่าบ่ได้นำหมู่วันที่ 24 ก็ได้ หน้าปูดหน้างออยู่พี่น้องเอ้ย เอาความจริงนี่แหละเนาะ บ่ได้ขนาดนั้น ว่านี่ก็เครียดอยู่ ว่านี่ก็ได้ เครียดว่า เห็นเนาะ บ่ได้เครียด เครียดในใส ถ่ายคลิปนำเจ้า ยังเว้ายังหัวนำเจ้า พี่น้องเอ้ย ได้ ซ่าดีกว่าบ่ได้ เป็นจั่งใดความรู้สึก ตกใจ ตกใจ คิดว่าสิได้อยู่บ่ คิดว่าสิบ่ได้แล้ว ปล่อยแล้ว สิปล่อยผ่านแล้ว หมดหวังเลยติ แม่น ได้บ่ได้บ่เป็นหยัง มีเจ้าอยู่ เป็นของขวัญให้แล้ว แม่นบ่ แม่น นั่นแหละพี่น้องเอ้ย เพราะว่ามื้อวันที่ 14 หา น้องบ่ใส่ว่าสิให้เพิ่นอยู่ แต่ว่าทางอ้ายเพิ่นมานั่งเล่นนำ มื้อนั้นจนฮอด 8 โมงแหละ 7-8 โมงแลง ทางนี้เพิ่นบ่เข้าใจกันเล็กน้อยพี่น้องเนาะ เพิ่นก็เครียด เพิ่นก็คิดว่า เวียกงานน้องบ่ใส่คือบ่ไปหามื้อสำคัญ เพิ่นว่า ทีแรกก็ว่าสิไป แต่นางก็บ่เข้าใจกันก่อนพี่น้องเอ้ย ก็บ่ได้แม่นว่าเครียดหยังกันหลายดอกพี่น้องเนาะ แค่บ่เข้าใจกันซื่อๆ ผิดใจกันหน่อยหนึ่ง ว่าซั่นซะ แต่คือฮ้อนแต่เช้าแท้มื้อนี้วะ ก็เลยว่าบ่มีโอกาส บ่มีเวลาเทื่อพี่น้องเอ้ยเนาะ น้องบ่ใส่ก็อยากให้ นี่ให้ก็บ่แม่นว่าลืม บ่แม่นว่าหยังดอกพี่น้องเอ้ย บ่เคยลืมพี่น้องเนาะ แต่กะดอกที่สองแล้วนี่เนาะ ตอนนั้น ดอกที่สองแล้ว ให้เพิ่นเนื่องในวันเกิด จื่ออยู่พี่น้องเนาะ ดอกแรกให้วันเกิด แต่ว่าปีกายนี่หาบ่ได้ให้ เว้าตามความจริงเลยเนาะ ปีกายนี่ 14 กุมภาบ่ได้ให้ แต่ว่าตอนปีแรกก็ให้บ่ บ่ ให้บ่ บ่ได้ให้ เพราะว่าคบกันมานี่ 3 ปีแล้วพี่น้องเนาะ แม่น ปีแรกก็บ่ได้ให้บ่ บ่ ปีที่สองก็บ่ได้ให้ แม่น หากับปีที่สามหาก็ได้ สองซอง ของขวัญ 14 กุมภาพี่น้องเนาะ ปีกายนี่ก็ได้เนื่องในวันเกิด แต่วันเกิดเพิ่นผู้แรก เพิ่นเอาให้น้องปัดไซแล้วเนาะ เพิ่นซื้อ เพิ่นให้แต่วันที่ 23 ผู้ให้ส้มตัวหนึ่งกับน้ำหอม เพิ่นจะเอาดอกไม้มาให้เพิ่นแล้ว นี่พี่น้องเนาะ เนาะ ที่เพิ่นให้น้องพัดไซ ฮู้บ่ดอกหยัง ดอกกุหลาบ ดอกตะเวน ดอกตะวัน แม่น ตะเวนตะวันนั่นแหละ พ่อข่อยเด้อนี่เนาะ อ้าว ดอกตะวัน พ่อลาวเบิ่งคลิปอยู่เด้ ลูกใภ้ซื้ออันพ่อให้ดอกตะวัน พ่อซื้อตะวันเด้ อันนี้ดอกหยังอันนี้ มีทิวลิป มีลิลลี่ อันนี้บ่ฮู้ว่าดอกหยังอันนี้ อันนี้น่าจะเป็นเดซี่อันนี้ ยังบ่ฮู้เลยจักดอก ยังเห็นมันอันที่งามๆ เลยก็เลยซื้อมาพี่น้องเอ้ย ไปซื้อแต่เมื่อคืนนี้ ตอนนั้นก็ถามว่า นี่คือโดนแท้ ตอนมาส่งเพิ่นน่ะ มาเฮือนเพิ่นว่า คือโดนๆ น้องพัดไซไปแวะซื้อร้านหมู่พี่น้องเอ้ย นั่นแหละว่าคือแปลกๆ ว่าปกติขี่รถ ตัวเพิ่นว่า บ่ฮอด 10 นาทีซ้ำเขาฮอดแล้ว ตัวเพิ่นว่าไปนั่งหลิ้นนำหมู่ ที่แท้แล้วไปแวะซื้อดอกไม้ ก็นั่งหลิ้นนั่นแหละ นั่งหลิ้นหน่อยนึงพี่น้องเอ้ย ซื้อดอกเท่าใดเจ้าวะ ดอกหนึ่ง 250,000 พี่น้องเนาะ เอ้ย ข้อยถือเลย เจอแต่ปลามันถือก็บ่ได้ซื้อ ทีแรกนะกะว่าบ่ได้อยากได้ดอกใหญ่ดอกหยังดอกพี่น้องเอ้ยเนาะ พอดอกน้อยๆ พออันนั้นก็ดีใจแล้วเนาะ น้องพัดไซก็พอฮู้อยู่ แต่ว่าเฮาก็อยากให้เนาะ ให้ส่ำเฮาให้ได้ แต่ตามกำลังเฮา คือคันว่าเบิ่งในอีกมุมหนึ่งเนาะ ก็แบบ แต่สำหรับความคิดน้องพัดไซนะ พี่น้องเอ้ย ถามว่าดอกไม้มันสำคัญบ่ ก็สำคัญอยู่พี่น้องเนาะ ผู้หญิงทุกคนก็อยากได้นั่นแหละพี่น้องเนาะ บ่ว่าสิเป็นไผ ถึงปากเพิ่นสิเว้าว่าบ่อยากได้ บ่อยากได้ แต่ว่าเพิ่นก็อยากได้นั่นแหละ อยากได้ แต่ว่าบ่มีไผเว้าตรงๆ เนาะ ก็ฮู้กันพี่น้องเอ้ย ในมื้อวันสำคัญบ่มีไผอยากได้ แต่ก็จักสิว่าพี่น้องเอ้ย มันก็เป็นมื้อพิเศษนั่นแหละ คือว่าปากเฮาสิแบบบ่อยากได้นั่นซั่นซี้ บางคนก็แบบเขาแอบหวังหน่อยๆ หั้นนะ แต่ว่าได้ก็ดีใจ บ่ได้ก็บ่เป็นหยัง ขอแต่แบบอย่าลืมมื้อสำคัญก็พอ ส่ำนั้นแหละ สำหรับส่วนตัวน้องเองได้ คนอื่นน้องบ่ฮู้ เจ้า เจ้า ทีแรกว่าสิเอาให้เพิ่นดอกน้อยๆ เพราะส่ำเขาอัน มื้อน่ะเขาเอายาไปซื้อ ดอกหยังวะ ดอกกุหลาบบ่ กุหลาบ ก็เป็นดอก แดงบ่ ดอก 30-40 พัน เพิ่นถามอยู่ว่า ใส่บ่บ่ ไอ้ตูน ลุงหนวดมัน ทางนั้นซื้อ น้องพัดไซกลัวคิดไว้แล้วว่าสิไปซื้ออยู่ร้านหมู่ทีแรก น้องเนาะ เลยว่าอย่าแล้วว่ะ ซื้อบ่เอาดอกว่ะ เพราะร้านหมู่เพิ่นจะขายเด้พี่น้องเนาะ ก็ไปอุดหนุนซัพพอร์ตกันว่าซั่นซะ อันนี้ก็ซื้ออยู่ร้านหมู่คือกัน นี่ก็ซัพพอร์ตหมู่ หมู่ก็เฮ็ดครั้งแรกก็เลยอุดหนุนเพิ่นไปดอกหนึ่ง ฮ้อนพี่น้องเอ้ย มื้อนี้ก็ได้ เอา มีแต่ว่ายังอยู่เฮือนพี่น้องเอ้ย เดี๋ยวสิจักหน่อยนี่ก็สิเอาดอกไม้ไปให้ทางแม่เฒ่าก่อน แล้วก็สิไปเวียกไปงานแถวนี้ก่อนเนาะ จะสิได้ออกเวียกหรือบ่มื้อนี้ก็ฟังเบิ่งเด้อพี่น้องเด้อเนาะ เดี๋ยวสิปล่อยคลิปนี้ลงไปให้ FC เบิ่งก่อนพี่น้องเอ้ย บางเทื่อก็สิขึ้นไปหาสายฟ้าบ่ หรือว่าแนวใด ถ้าเบิ่งรอบแลงๆ พี่น้องเอ้ย แต่ว่าตอนเที่ยงนี่ย่านบ่ทันแหละ เพราะว่าสิพาเพิ่นไปเปลี่ยนเลนส์กล้องอีก คือว่าเลนส์กล้องแตกบ่ แม่น โทรศัพท์เพิ่น เลนส์มันหานะพี่น้อง บ่แม่นทางในดอก ยางมันซื่อ ๆ แก้วที่แบบมันเคลือบตัวเลนส์ ถามอ้ายแล้วครับ ส่งถามเพิ่น เพิ่นว่าประมาณ 15,000 กีบ คะแนนสิบ่กว่าได้ ก็แบบ แต่ก็ไปเบิ่งตัวจริงพี่น้องเนาะ แม่น 15,000 กีบก็ไคอยู่ หลายกว่าหั่นเนาะ ปวดใจ ว่าสิเฮ็ดหยอกเพิ่นกับน้องน้อย นั่นเอาอะไรให้เพิ่นนั่นเลย เอาหญ้าเท่าไหร่เก็บหน่อย มีหลายคนถามอยู่เนาะ ให้พาสาวเบลไปหาน้องน้อยทุกมื้อนี่เด้อ เพิ่นว่า อยากไปอยู่บ่ ไปทุกมื้อบ่ แม่น อดใจรอ เดี๋ยวอาจจะได้ไปทุกมื้อ แต่ก็ช่วงนี้อาจจะแบบติดงานนั่นนี่แน่ ก็เลยได้แบบไปบางทริป บางทริปก็อาจจะบ่ได้ไปนะ โดย เพราะว่า จะฮู้เนาะว่าเพิ่นยังเฮ็ดเวียกเฮ็ดงานอยู่ในบริษัทอยู่ ยังบ่ฮู้ว่าสิเฮ็ดได้ฮอดมื้อใดเนาะ ก็ได้ กะว่า ฟังไปเรื่อยๆ กับหน้าที่เวียกงานก็ เอาละ คันว่าบ่ไหวอีหลีก็จั่งว่ากัน เปลี่ยนเวียกเปลี่ยนงานบ่ แม่น เฮ็ดอันอื่นบ่ ว่าแนวใด เพราะว่าคันยามฮ้อนก็ฮ้อนอีหลีบ่ ก็ฮ้อน ฮ้อนอีหลี แบบส่ำยามเริ่มฮ้อนแล้วอยู่ในสตู เพราะว่าสตูมันบ่มีแอร์ มันมีแต่แบบพัดลม พัดลมก็แบบ มันมีเป็นบางจุด มันบ่ทั่วถึงนะ และแบบดอกไฟที่เขาใช้อะ มันเป็นดอกไฟที่แบบเขาใช้สำหรับสางใหญ่อะ มันฮ้อน มันฮ้อนแฮง ดอกไฟมันติดกันหลายดอกแฮง โดย มันสิแบบอ้าวๆ อันนี้นะ ก็เลยแบบยามฮ้อนมันยังอยู่ยากนี่ ปกติเลยเนาะ ยามฮ้อนอยู่ไสก็ฮ้อน คือน้องมาใส่ไปถ่ายคลิปนี่ก็ฮ้อนคือกัน แต่ว่ามันก็ฮ้อนแบบหนึ่ง ฮ้อนแบบธรรมชาติตัวนี้ มันฮ้อน มัน เพิ่นอยู่นี่แบบอยู่กับดอกฟืนดอกไฟพี่น้องเนาะ ฮ้อนอ้าว อยู่แบบบ่ได้มีลมมีหยังพัดหั้นนะพี่น้อง แม่น คือน้องว่าใส่ไปคือแบบว่า ย่างไปเฮือนน้องน้อยสิ มันฮ้อนก็ฮ้อนแบบฮ้อนธรรมชาตินะ ถ้าอยู่ตามฮ่มไม้ฮ่มตอกไปก็ไคพี่น้องเนาะ มีแฮงว่าซั่นซะ เพราะว่ามื้อนี้นี่บางทีพาเพิ่นไปเบิ่งชุดออกงานพี่น้องเนาะ ว่าเพิ่นบ่มีชุดพี่น้อง ว่าสิพากันไปเช่าเอาพี่น้องเอ้ย เพราะว่าคันซื้อก็บ่มีเงินพี่น้องเนาะ แพงชุดหนึ่ง แพงนะ อีกอย่างก็สมมุติว่าซื้อแล้ว เฮาต้องตัดชุด แล้วก็แบบต้องให้ค่าสร้าง มันก็แพงเติบหนึ่ง อีกอย่างชุดก็แบบใส่ซ้ำมันก็บ่ได้นะ มันต้องแบบชุดละงาน ว่าง่ายๆ ซะ ก็คือผู้ชายได้เสื้อแบบเบิดงานก็ได้นะ แต่ว่าผู้หญิงแบบอิเซสซอรี่มันหลายอย่าง เนาะ สิจักสิ้นก็จักเฮ็ดจั่งเนาะ ชุดแถมใหม่ว่าซั่นซะ เลยว่าคันว่าได้ออกงานก็สิพาเพิ่นไปเช่าเอาพี่น้อง ไปหาเลือก จักสิได้หรือบ่แหละ จักสิมีชุดถูกใจหรือบ่พี่น้อง เดี๋ยวจึงว่ากัน บัดมื้อไปเช่าอีกแท้ก็สิถ่ายสิเบิ่งอยู่พี่น้องเนาะ ไปลองชุดลองหยัง แล้วก็มื้อดองก็พังเบิ่งว่าสิได้ถ่ายบ่พี่น้องเอ้ย เพราะว่าเป็นดองเอื้อยว่าซั่นซะ ดองเอื้อยน้องบัดไซพี่น้องเนาะ แบบว่าลูกป้าลูกลุง ก็อยู่นำกันแต่น้อยพู้นแหละ แล้วบัดนี้เพิ่นสร้างครอบสร้างครัว ก็หลายคนอยู่ได้พี่น้อง ในทีมงานก็ได้รับเชิญนี่ก็ได้ยินทางเพิ่นเว้า ทางแม่ทางหยังเว้า ก็หลักๆ ก็อ้ายเตียงพี่น้องเนาะ อ้ายเตียง อ้ายลี แล้วก็อ้ายยาว แล้วก็จักไผแหน่บ่จื่อพี่น้องเอ้ย เพราะว่าอ้ายเตียงกับอ้ายลีนี่เป็นพี่น้องกันเนาะ ทางน้องบัดไซ คือยกตัวอย่างครอบครัวน้องบัดไซนี่แหละ เป็นพี่น้องกันกับเขา อ้ายเตียง แล้วก็ทางป้าก็แม่นพี่น้องเนาะ ผู้ที่เพิ่นจัดงานมื้ออื่นมื้อฮือนี่ก็เป็นพี่น้องกันพี่น้องเอ้ย ก็ฮอดเทิงเพิ่นพี่น้องเนาะ ว่าเพิ่นจัดอยู่โฮงแฮมพี่น้องเนาะ จัดอยู่โฮงแฮมนี่แหละ อยู่เซโนเฮานี่แหละพี่น้องเนาะ เดี๋ยวสิพาไปเบิ่งบรรยากาศ บางเทื่อคันแนวว่ามันถ่ายติดลิขสิทธิ์ เดี๋ยวน้องบัดไซสิมาพากย์เอาพี่น้อง สิพาไปเบิ่งภาพซื่อ แล้วก็สิเอามาพากย์เอา เดี๋ยวถ้าเบิ่งนำกันพี่น้อง มื้องานแท้เนาะ ว่าสิเป็นจั่งใดพี่น้องเนาะ ถ้าติดตามเบิ่งเด้อพี่น้องเด้อเนาะ เดี๋ยวสิพาเพิ่นไปหาชุดหาหยังก่อนพี่น้องเอ้ย จักสิได้บ่ได้ คันบ่ได้ก็ใส่สิ้นแต้มเนาะ ใส่สิ้นแต้มแล้วก็เสื้ออันนี้ก็ได้ เอาเฮ็ดได้ซะ เสื้อสิ้นแต้ม เสื้อหมากแกร่งวะ เสื้อหมากแกร่ง ใส่ส้นสูงอันนี้ บ่มีเงินซื้อเด้แต่เนาะ คือน้องบัดไซก็สิได้ใส่ชุดเก่าหั้นแหละพี่น้องเอ้ย ชุดที่ว่าไปเป็นเจ้าบ่าวเจ้าสาวปอไว้เพิ่นนั่นแหละพี่น้องเอ้ย พอสิซื้อก็เสียดายเงินพี่น้องเนาะ มีใส่อยู่ก็ใส่ไปก่อน ซ้ำก็อย่ามันพี่น้องเนาะ บ่เป็นหยัง ไปซะพี่น้อง มีแต่ว่าคลิปนี้ก็สิได้ขอจบคลิป ปิดคลิปไปเพียงเท่านี้ก่อนเนาะ เดี๋ยวจั่งว่ากัน แนวใดก็ได้เนาะ ดีใจให้บ่มื้อนี้ ดีใจ เอาก็บ่คิดว่าสิได้เนาะ นึกว่าลืมนะสิดอก ก็เลยแบบบ่เป็นหยัง เราอย่างน้อยก็อยู่นำกันหั้นนะ เป็นของขวัญให้กันทุกๆ ปี ทุกๆ เดือน ก็บ่ได้กัน ก็นั่นแหละ เจ้า เจ้า ไปซะพี่น้องเอ้ยเนาะ อยู่ดีมีแฮงเด้อพี่น้องเด้อ ไป เดี๋ยวจั่งว่ากัน ขอบคุณ ขอบคุณหลายๆ ที่เป็นกำลังใจให้น้องบัดไซและน้องเบลมาโดยตลอดเนาะ จั่งใดก็ฝากเป็นกำลังใจให้เฮาเบิ่งคลิปเบิ่งโฆษณาให้เด้อพี่น้องเด้อ พอสิได้มีรายได้ พอสิได้เก็บได้โฮม อันแหละพี่น้องเอ้ย พอได้โฮมไว้เป็นค่าดองให้เพิ่นนี่พี่น้องเนาะ จักสิจักปีจักสิได้พี่น้องเอ้ย จักสิจุกเนาะ เก็บอยู่พี่น้อง ช่วงนี้ก็ได้ แต่ก็ถามว่ามีบ่ ก็บ่ถึงขั้นว่ามีพี่น้อง พอได้ซื้อพี่น้องเอ้ย ไป บ๊ายบายพี่น้องเนาะ สบายดีเด้อพี่น้องเด้อ สบายดีเด้อ